자, 살구시에 대해서 보시도록 하겠습니다. 살구시는 행인이라고 이야기하죠. 성질은 평하고 해소천식, 해수천식이죠. 해수천식, 변비, 기침과 천식이라든지 변비에도 좋은 효과를 볼 수가 있습니다. 그래서 이 살구 같은 경우를 이제 우리가 어떻게 사용을 할 거냐, 이 부분 같은 경우는 주로 이제 그 탕을 끓여서 그 물을 이제 이용하는 이제 방법이 되겠고, 평상시 때는 이제 이 씨앗도 씨앗이지만 이 살구 자체의 과육이 바로 이 기침과 천식, 변비에도 이제 효과를 발휘한다. 그래서 평상시에 씨앗만 먹으려고 생각하지 마시고, 평상시에 이 살구 같은 경우도 호흡기 계통이 잘 안 좋다라고 생각되고 변비의 증상도 있다라고 생각하시면 살구도 참 좋은 거다. 물론 일반적인 과일들의 과육들은 다 진액을 만들어내고 폐를 촉촉이 적시는 그런 기본적인 작업들을 다 합니다. 살구씨는 이제 유독 더 효과가 있다, 이렇게 보시면 되겠어요. 자, 살구식은 이제 감행인과 고행인으로 이렇게, 감행인은 좀 달달한 행인인 것 같고, 고행인은 좀 쓴 행인. 그래서 씨앗도 좀 달달한 행인은 아몬드 같은 이제 그 행인이고, 그 다음에 쓴 행인은 지금 이제 말 그대로 행인을 이야기합니다. 그래서 살구씨 같은 경우를 구분하는 부분에 있어서 아몬드와 구분을 하지 않는 경우들도 있더라고요. 그래서 이제 서양에서는 그냥 아몬드처럼 생각을 하는 경우도 또 있는 것 같습니다. 성질은 일단 평하다 보시면 되겠고요. 뭐 당연히 우리가 사용하고 있는 이제 살구씨 같은 경우는 이 양지에서 있는 것이다 라고 이제 볼 수가 있고, 그 다음에 이제 열매의 이제 씨앗이 되겠죠. 씨앗. 성질은 평합니다. 살구씨 같은 경우는 폐장과 대장으로 들어가고 기침을 멈추게 하고 천식을 멈추게 합니다. 장을 윤택하게 하고 변비를 풀어주는 변비를 해결하는 작업을 한다, 이렇게 보시면 되겠어요. 전반적인 부분의 그 원초학적인 효능으로는 오래된 병으로 체력이 허약해져서 기침이 생기거나 폐가 건조해서 가래가 있고, 그래서 그로 인해서 기침과 천식에 있는 경우에 효과가 있다. 오래된 이제 지병이 있어서 오래된 병으로 해서 체력이 허약해져서 나타나는 부분이 되겠어요. 그리고 비장과 폐장이 약화해서 습담이 많은 환자에게 적합하다. 습담이. 그리고 또한 장이 건조해서 변비가 있는 경우에 효과가 있다. 만성기관지염으로 그런 경우에는 이제 살구씨하고 양고기, 폐에 익신하는, 폐를 보호하면서 신장을 이롭게 하는 천식에 효과가 있고, 기관지염에도 폐심병에도 효과가 있다. 오래된 병을 앓게 되어지게 되면 음기도 허해지지만 양기도 같이 허해지거든요. 그래서 양기와 음기와 기호와 이런 부분이 같이 허해져 있는, 그래서 기도 우결되어지고 오열도 생기게 되어지고 담습도 뭉치게 되어지고 이런 상황들이 벌어지게 될 때 이제 기침, 폐건조증, 천식,
뭐 변비증 이런 부분이 나타날 수 있겠는데, 이런 경우는 따뜻한 성질을 지니고 있는 이런 양고기도 괜찮겠습니다. 우유와 함께 쓰면 이제 피부 미용에도 좋고, 우유와 그 이 행인을 같이 행인 가루를 우유와 같이 섞어서 팩 같은 경우에도 되겠어요. 그러나 이제 개고기나 돼지고기와 함께 쓰게 되면 복통이나 이제 복장이 일어난다. 행인은 이제 독이 있기 때문에 용량을 많이 사용하면 안 되고, 특히 이제 어린아이들 같은 경우는 주의해서 사용해야 한다. 행인으로 우리가 약선을 사용하게 될 때는 이제 행인 배숙이나 행인 국화차, 행인 접해죽, 행인 이자죽이 있겠는데, 행인 배숙 같은 경우는 행인과 배를 함께 끓여서 마시게 되어지면 폐가 건조해서 일어난 여러 가지 증상을 치료하는 데 도움이 됩니다. 그리고 행인 국화차 같은 경우는 행인과 국화를 차로 끓여서 마시게 되면 풍열 두통이나 간열 편성으로 인해서 나타나는 두통, 그리고 음허 양항의 증상이나 화열 편성의 증상으로 나타나는 중풍과 감기 증상의 효과가 있다. 행인과 그 돼지 폐, 이 쌀을 같이 써서 죽을 끓여서 먹게 되어지면 가래가 많이 나오면서 기침을 하거나 천식이 있을 때 효과가 있습니다. 행인 이자죽은 행인과 그리고 소자, 그 다음에 내복자, 쌀, 이 소엽으로 죽을 끓여서 먹으면 급작스러운 천식에도 이제 효과가 있다. 여기 소자는 이제 자소자, 그냥 소자, 들깨 씨앗을 소자라고 이야기를 합니다. 본초 수교에 보면은 이제 사충작용이 있다. 그리고 인후를 편하게 하고 기침을 멈추게 하며 인후에 나는 중창을 없애준다. 진주낭 약성부에 보면 피해를 내리고 상초의 풍열과 행경막의 기가 억류하는 역류하는 증상을 치료한다. 장을 융택하게 하고 변비를 해소한다. 이렇게 기록을 하고 있습니다. 그리고 신농본초경에 의하게 되어지면 기가 위로 올라오면서 인후에 가래가 끓는 소리가 있을 경우에 또 인후를 이제 편안하게 해준다. 장사약해라고 하는 곳에서는 기를 잘 통하게 하고 위로 올라가는 것을 아래로 기침을 멈추게 한다. 본초 변독에 의하면 기를 아래로 내리고 기침을 멈추게 한다. 가래를 삭힌다 해서 이제 가래를 삭히고 기침을 멈추게 하고 대변을 잘 통하게 하는 이러한 특징을 보인다. 이걸 기억하실 필요가 있겠어요. 그리고 이 꽃을 보게 되면 그 행인 같은 경우는 이 살구꽃 같은 경우는 약간 그 분홍색 빛을 띈다 이거죠. 겉에는 이제 하얀색을 띠지만 안으로 들어갈수록 붉은색을 띠고 있는 걸 볼 수 있습니다. 그래서 하얀색의 폐에 관련된 기침, 그리고 붉은색의 심장과 관련된 부분, 그래서 이제 이걸로 인해서 만들어져 있는 살구는 또 색깔은 어떻습니까? 살구는 또 노란색을 띠고 있단 말이에요. 노란색을 띠고 있고 그 안에 씨는 겉은 붉은색, 거의 붉은색이죠. 그 다음에 또 안으로 들어오게 되면 노란 흰색을 또 이렇게 띠고 있는 것을 색깔로 보게 되더라도 폐와 어혈과 그 다음에 그 변비와 관련된 효능들을 발휘할 수 있겠다 이렇게 짐작을 해볼 수가 있습니다.